สอบจิต ทดสอบความคิดของเฮาเองให้มันตั้งมั่น ให้มันบ่หวั่นไหว ให้มันบ่คิดไหลไปตามสิ่งที่เฮาได้ยิน ได้เห็น ได้กลิ่น มีหลายอยู่ อย่างเช่น คือจั่งอัน เวลา อันนี้แหละ รับพรแล้ว เขาเจ้าสวดมนต์ เขาเจ้าไหว้พระ เขาเจ้าอะระหังสัมมาสัมพุทโธภควา หมู่ภิกษุสามเณรเฮากะลองสวดสวนลองเบิ่ง คือสวดมนต์สวนกันนะ เป็นเครื่องทดสอบเจ้าของเอง เขาเจ้าว่าอะระหังสัมมาสัมพุทโธภควา เขาเจ้าว่านะมัตถุพุทธานัง นะมัตถุโพธิญา จั่งซี้ ซึ่งว่าซุมื้อปกติอยู่แล้ว แต่ว่าหมู่ภิกษุสามเณรเฮาเนี่ยต้องการทดสอบตัวของเองเพื่อให้จิตตั้งมั่น ให้สวดอีกบทหนึ่งสวนขึ้น บ่แม่นให้ออกเสียงเด้ นึกอยู่ในใจนั่นแหละ สมมุติว่าเฮาสิเอาบทกรณีสวนขึ้นมาเลยนี่นะ กรณียมัตถกุสเลนะ ยันตังสันตังปะตัง อภิสเมจะ สักโก อุจุจะ พวกนี้ก็อะระหังสัมมาสัมพุทโธภควาเป็นปกติ พวกก็นะมัตถุพุทธานัง นะมัตถุโพธิญาไป แต่ว่าหมู่ภิกษุของเฮาเองนี่ก็ตั้งไว้ หรือสิเอาบทนะโมสวนก็ได้ นั่นแหละ เป็นการฝึกว่าเจ้าของบ่หวั่นไหว บ่คิดไป เป็นการละสัญญาก็ว่าได้ ละความเคยชินก็ว่าได้ คือทดสอบหลายๆ อย่าง บ่ให้มันไหลไป บ่ให้ความคิดเฮานั่นน่ะ ไหลไป คล้อยไป ตามไป จากความเคยชิน เป็นวิธีละอารมณ์อย่างหนึ่งอยู่เด้ มันก็ไหลเข้าสู่การละอารมณ์นั่นแหละ มันก็น้อมเข้าไปเพื่อสิให้เฮ็ดให้เฮาตั้งมั่นบ่หวั่นไหวนั่นแหละ พอเข้าใจบ่ล่ะ นั่นแหละ พวกพระภิกษุเฮา เขาเจ้าอะระหังสัมมาสัมพุทโธภควา พุทธังภควันตัง เขาเจ้าไหว้พระแล้ว เขาเจ้าก็นะมัตถุพุทธานัง นะมัตถุโพธิญา คืออีหนูหินมันเว้าดังๆ จั่งซี้ เฮาก็นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ สวนไป สวนไปเรื่อย เอาบทต่างๆ ที่เจ้าของถนัดชินนั่นแหละ สวนออกไป เป็นการละสัญญา เป็นการบ่ให้เกิดทวนกระแสก็ว่าได้ เป็นการทวนกระแส นั่นแหละ จั่งว่าหลายๆ วิธีอยู่ดอกที่พวกเฮาเฮ็ด ผู้ใดถนัดบทใดบทหนึ่งก็เอาบทนั้นขึ้นมาสวน หมู่พระภิกษุเฮาเด้อ สวนไปเลย ทางนั้นเขาเจ้าก็เว้าเสียงดังๆ ของเขาเจ้าอยู่แล้ว ทางเฮาก็นึกในใจ นั่นแหละ เบิ่งดูมันสิไหวไปนำเขาเจ้าอยู่บ่ ก็คือเคยเว้าให้ฟังอยู่เด้ล่ะ เขาเจ้าสวดอันอะระหังสัมมา หรือว่านะมัตถุพุทธานังนี่ เขาเจ้าสวดจนจบ เฮาได้สามจบล่ะ บทกรณีมั่ง บทวิปัสสิสะมั่ง หรือนะโมเม 28 พระพุทธเจ้ามั่ง เฮาได้สามจบแล้ว ทางนี้บ่ทันจบซ้ำ ทั้งที่นั่นแหละ จั่งว่าเป็นวิธีฝืนความรู้สึกเก่าๆ ฝืนความเห็นเก่าๆ ฝืนทวนกระแสก็ว่าเด้อ นั่นแหละ เฮาสิบ่หวั่นไหวเกี่ยวกับเสียง น้อมเข้าไปเพื่อละสัญญา เพื่อให้เห็นสัญญาอารมณ์ความรู้สึกเก่าๆ ก็ว่าได้ เพื่อบ่ให้มันหวั่นไหวไป มันคิดออกไป นี่อีกอันหนึ่ง เหมือนกันกับที่ว่าเป็นหยังคือเน้นสมาธิแบบมืนตา ทำให้จิตตั้งมั่นทั้งๆ ที่ลืมตา เป็นหยังคือจั่งให้อยู่กับลมมั่ง อุณาโลมมั่ง ก็สิเพื่อว่าบ่ให้มันหวั่นไหว หรือว่ามันไหลไปกับตาเห็นรูป ได้ยินเสียง ได้กลิ่น นี่แหละ แล้วจั่งว่าหาวิธีที่ว่าให้เฮามันเรียกว่าเป็นผู้มีสติตื่นรู้แหม ตื่นรู้อยู่ตลอดว่าตอนนี้กำลังเฮ็ดหยัง บ่ให้คล้อยไป ตามไป ไหลไป ไหวไป ให้มันตั้งมั่น เพื่อสิละสัญญาเก่าๆ อารมณ์ความรู้สึกเก่าๆ ความเคยชิน ละความเคยชิน นั่นแหละ จั่งว่าบอกอีกแบบหนึ่ง อีกแบบว่าสวดมนต์สวน พวกพระเฮาเนี่ย เอาบทสั้นๆ ก็ได้ บทยาวๆ ก็ได้ เบิ่งดู ฝึกตนเอง ฝึกตนเอง สมาธิมืนตาก็เหมือนกัน ตาก็เห็นอยู่ว่าเขา หูก็ได้ยิน ตาก็เห็น กลิ่นก็ได้ คือว่าคือเฮาได้เห็นเขาเว้ากันเรื่องเฮ็ดแนวกินนี่ ตาก็เห็นพร้อม กลิ่นก็ได้ยิน กลิ่นก็ได้พร้อม แต่ว่าเฮาบ่หวั่นไหวไปตามรูป ตามกลิ่นมัน ตามเห็นนั่นน่ะ ตามเขาเฮ็ดนั่นเรื่องนั้นเรื่องนี้นี่ นั่นแหละ เรียกว่าทรงอารมณ์ ทรงฌาน เขาว่าให้มันนิ่ง เพ่งอยู่ในอารมณ์เดียว ความรู้สึกเดียว อย่าปล่อยความคิดไปตามความเคยชิน ชิน ถ้าเขาเว้าเรื่องใดมันอยากสอดหลอดเข้าไป หูสั่นสองลองเข้าไปฟังนำเขาโลดเด้ มันอยากไปเสือก โอ้ย เว้าบ่แม่น โอ้ย เว้าบ่ถูก โอ้ย น่าสิเฮ็ดจั่งซั้นเนาะ น่าสิเฮ็ดจั่งซี้เนาะ เด้ นั่นแหละ บางทีก็เหม็นแท้ หอมแท้ อยู่พอส่ำนั้นแหละ นั่นแหละ จั่งว่าให้เฮาฝึกกั้นตนเอง ให้เฮาฝึกอยู่กับตนเอง อย่าไหลไป อย่าไหวไป หลายแบบหลายอย่างที่เฮ็ดแบบมีสติ เฮ็ดแบบรู้สึกโตเลยเด้นี่ บ่ได้เฮ็ดแบบไป แบบหลับตาแล้วฝันไปเห็นนั่นเห็นนี่เด้ เอามันสดๆ นี่แหละ จักว่าล่ะ สดๆ แล้วจั่งว่าฝึกให้มัน เรียกว่ามีสติสัมปชัญญะ สติระลึกนึกถึงสิ่งที่เฮากำลังตั้งมั่นหรือทำอยู่นี่ แล้วก็สัมปชัญญะคือรู้สึกโต คือบ่ออกจากโต อย่าหนีออกจากโต ธรรมทั้งหลายทั้งปวงควบคุมจิตให้มันอยู่ในกายนี่แหละ กายเวทนาจิตธรรม จิตเวทนากาย แน่ มันก็เห็นธรรมเองแหละ จั่งว่าหาแนวทางวิธี สิ่งที่เฮาเคยเฮ็ดมาก่อนล่ะ มันได้ผล ผลคือมันตั้งมั่น ผลคือมันบ่หวั่นไหว ผลคือมันรู้ว่ามันก็แค่นั้นแหละ อิหยังทั้งหลายทั้งปวงนั่นน่ะ ที่ตาเฮาเห็น หูเฮาได้ยิน ได้กลิ่น ได้รส ได้สัมผัส ทางกายก็ดี มันก็เกิดกับดับ มันก็แค่นั้นแหละ โอ้ อันนี้ก็ผ่าน อันนั้นก็ผ่านไป นั่นแหละ บ่มีอิหยังจีรังยั่งยืนเนี่ย มันก็เห็นไปเองดอก เห็นความบ่เที่ยง เห็นความบ่จีรัง เห็นความดับ เห็นความ อันแหละ มันสิบ่สนใจกัน เข้าใจบ่ล่ะ นี่คือการฝึก มีสององค์นี่ เอา ผู้หนึ่งสวดอัน ผู้หนึ่งเอาบทกรณีย์ ผู้หนึ่งเอาธรรมจักร จั่งซี้สวนกัน ตาก็เห็นอยู่นี่โลด แม่นของแปลกประหลาด ทางในเข้ามาก็ช่าง บัดนี้ ชินนอกกับชินใน ชินในกับชินนอก ชินในก็คือการเห็นนิมิตต่างๆ ได้ยินนิมิตเสียงอันบ่มีในโลก หรือหาวัตถุ หาคน หาบุคคล หาแหล่งกำเนิดเสียงบ่ได้ จั่งซี้ เสียงสวดประหลาดๆ ก็มีเด้ ภาษากุโบสถ์ ภาษากุตาบ แต่เฮาหังรู้ดอกว่านี่คือภาษานั้น นี่คือภาษานั้น ใส่นั่น นี่คือภาษาอันนั้นอันนี้ เฮาหังรู้อยู่ดอก ฝึกไปซะก่อน อย่าอยากรู้นำเถาะ ตั้งแต่ภาษากูแท้ๆ ก็ยังบ่ได้รู้อยู่เนาะ ตาสิน โอ้ย ยังสิเว้านำอิหยังดอก ว่ามีสมองอิหยังอันก็เลย แต่ว่าเอาไว้ถ้ารับโทษอย่างเดียว เอาไว้ถ้าลง นั่นแหละ เวลาเฮาสวดมนต์อยู่ผู้เดียว ตะกี้ สวดออกเสียงเด้ แต่ไปป่าอยู่แต่ป่าตะกี้ มันสวดเบิดเด้ ที่เฮาทำวัตรสามมื้อ มื้อละวัก มื้อละวัก หลวงพ่อนี่สวดทั้งเบิด แล้วก็สวดหลายกว่านั้นอีก ซึ่งบ่มีในบันทึกก็มี ซึ่งบ่มีในนี่ก็มี แต่สวดหลายกว่านั้น มื้อหนึ่ง 3 บ้างชั่วโมงอะ มื้อหนึ่ง บางมื้อก็ 4 ชั่วโมงบ้าง อันใดมันจื่อบ่ได้ก็เปิดหนังสือใส่เด้ เปิดหนังสือใส่เลย เฮ็ดจั่งซั้น มื้อละ 3 ถึง 4 ชั่วโมง สวดเร็วพร้อม บ่ได้สวดช้า สวดส่ำกันกับเขาเจ้าสวดปาฏิโมกข์พุ้นล่ะ บทใดก็ซ่าง คือจั่งบทธรรมจักรจั่งซี้กัน เอวเม สุตัง เอกัง สมยัง ภควา เนี่ย พาราณสิยัง วิหรติ อิสิปตนมิคทายะ ตัตระ โข ปัญจวัคคีเย ภิกขุ อามันเตสิ เวเม ภิกขเว อันตา นี่ สวดเร็วๆ แบบนี้เลย คิดเบิ่งว่า 3 ถึง 4 ชั่วโมง พวกเจ้าว่าสิได้จักบท และทดสอบตน บางทีมีเสียงสวดสวนเข้ามาลงมาเด้ นี่แหละจั่งว่า คือเอาประสบการณ์เจ้าของมาเว้าให้ฟังเด้นี่ เสียงสวดสวนลงมาแต่เทิงฟ้า ม่วนม่วน มันเคลิ้มไป เห็นบ่นี่ มันหลอยไป ปากว่าของเจ้าของ แต่ว่าใจเอาคือม่วนแท้ก็มี เห็นบ่นี่ มันแปลกประหลาดอยู่เด้ มันออกไปได้จั่งใดนี่ เขาเจ้าสวดม่วนม่วน มันหลายคน มันหลายคนหลายเสียง มันประสานเสียง มันใส่คอรัส จักบ่ล่ะ มันเลยม่วน ของเฮามันผู้เดียว เอาไปเคลิ้มไปนำเขา โอ้ย บักห่ามึงเอ้ย ตัวด่าเจ้าของตัวบัดนี้ ปากเจ้าของก็เว้า แต่ใจคันไปไหลไปเคลิ้มไปกับเขา แปลกประหลาดบ่ล่ะ พวกเฮาก็เป็นตัวนี้ ปากสวดอยู่พุ้น อยู่เฮือนพุ้น เนาะ ปากก็สวดมนต์นำเขาอยู่พุ้น ภาพสัญญาความจำอยู่นำไฮ่นำนา อยู่นำเฮือน อยู่นำลูก อยู่นำหลาน อยู่นำเงิน อยู่นำทอง อยู่นำอันนั้นอันนี้ไปเหรอเนาะ เป็นอีหลีทุกคนอยู่เดี๋ยวนี้แหละ เป็นเบิดนั่นแหละ นั่นแหละ อันนี้เฮาอยู่ป่าผู้เดียว ตั้งใจเอาอยู่ผู้เดียว ว่าสิบ่เผลอ มันก็ยังเป็นไปได้ นั่นแหละ เสียงที่มันมาจากเทิงฟ้า ม่วน เสียงก้องกังวาน นิ่มนวล นะ นั่น นี่แหละคือใจมันไหวไปนำเขา ปากก็ว่าของเจ้าของก็ว่า ตาก็เบิ่ง ปากก็ว่าอยู่นี่ แต่ว่าพุ้น ความรู้สึกไปอยู่นำเขาล่ะ ใจไปแล้ว นี่จั่งว่าทดลองให้มันตั้งมั่น มีหลายแบบหลายอย่าง บางทีภาพ เฮาเห็นต้นไม้ เฮาเห็นอันนั้นอันนี้ต่างๆ เฮาบ่หวั่นไหวไปตามตา แต่ว่าอันของประหลาดงามกว่านั้น เสือกไปคือกันเด้ นั่นแหละมันเป็นจั่งซั้นอีหลีเด้ล่ะ โดยเฉพาะผู้หญิงงามๆ ถ้าเฒ่าๆ มันบ่ไปดอก เอา มันเป็นจั่งซั้นอีหลี ใส่สิ้นเลยหน้าแข้งขึ้นมาจักหน่อยเด้ สิ้นไหมชาวบ้านเฮานี่แหละ เสื้อก็เสื้อมอฮ่อม คือแบบมอฮ่อมนั่นแหละ เสื้อฝ้าย เสื้อหยัง หาบกระคุน้ำ บ่แม่นกระคุดอก กระขี้ซี่นี่แหละ ตอนแต้นตอนแต้นมา ว่าเบิ่งลมหายใจติ ลมมันรู้สึกติ พุ้นมันไปงามนำเขาล่ะ ก็มี นี่แหละเว้าให้ฟัง ที่เคยผ่านมา โห มันเป็นแบบนี้ มันละเอียด มันเนียน มันไหล มันเป็นแบบนี้ ปากเว้า ใจไปอยู่อื่นๆ เป็นจั่งซั้น นั่นแหละ ว่านำไปทดสอบทดลองเจ้าของเอาเองเด้อ บ่มีผู้ใดเฮ็ดให้เฮาได้เด้ ถ้าเฮาบ่เฮ็ดเอาเอง เพิ่นก็ได้แต่บอก นำสิ่งที่ผ่านมาแล้ว ประสบการณ์ผ่านมาเว้าให้ฟังซื่อๆ ส่วนสิเฮ็ดบ่เฮ็ดก็เรื่องของพวกเฮา ตั้งใจเอา ทุกข์เพียงแค่ชาติเดียว มันจบ บ่ต้องกลับมาทุกข์อีก มันคุ้มค่าเด้ น้อยนักน้อยหนาเด้ สิมาเกิดพบพ้อคำสอนพระเจ้า น้อยนักน้อยหนา สัตว์ทั้งหลายเดี๋ยวนี้รวมแล้ว 7,000 กว่าล้านคน แล้วสัตว์อันอื่นพวกเฮาบ่เห็นเด้ ปวกชนิดเดียวก็หลายกว่าละ คนคักๆ เด้ ฮวกแมงระงำ คนคักๆ แมงจีนูนก็คน งัวควายช้างม้า หมาหมู เป็ดไก่ คนเด้นั่น จักมัน นั่นแล้ว ก็คนคือเฮาล่ะแต่ก่อน บาปกรรมทุกข์โทษก็ได้รับผลของกรรมสืบไปตามการกระทำนั้นๆ แล้วคำว่ากรรมจำแนกแจกสัตว์ที่เป็นไปต่างๆ นานา บัดนี้เฮาก็เอาธรรมจำแนกแจกไปตามสติปัญญาของไผของมัน ค่อยๆ ฝึกไปก็ นี่จำแนกแจกธรรมไปให้เหมาะสมกับอุปนิสัย เฮาเริ่มต้นใหม่ก็จะเพิ่งกระโดดไปคือเพิ่น เฮาก็ไต่ขึ้นบันไดทีละขั้น กระโดดเอายอด เฮ็ดจั่งใดมันก็บ่ถึง จักว่าล่ะ จึงว่าค่อยๆ เฮ็ด ค่อยๆ เป็น ค่อยๆ ไป แต่เทคนิคแห่งความสงบทั้งหลายก็คือบ่ต้องอยากสงบ แค่รู้สึกโตอยู่กับลมมั่ง อยู่กับอุณาโลมมั่ง ในความรู้สึกโตมั่ง นี่คือเทคนิคมัน แล้วก็บ่ต้องอยากรู้อยากเห็นอยากเป็นใดๆ ทั้งสิ้น นี่ ทำความรู้สึกโตแค่อยู่กับลมนั่นแหละ เอา พอ